폴 뒤에 서고 뒤꿈치 업 오른손 최대한 위로 왼손 허리 자 오른쪽 다리부터 세이면서 4번 가릴게요 원, 투, 쓰리, 포 준비 자세 체어 스피 아주 잘했어요 자 왼손 오른손 허리 왼발부터 시작 왼, 오, 왼, 오 준비 자세 체어 일단 클라이브 올라갈게요 오른발 왼발 엉덩이 위로 쭉 살짝 틀어서 왼쪽 다리 접고 일 포즈 찰칵 자 다리 펴 일 포즈 찰칵 오른발 왼발 올리고 자 그대로 다리 흡 옳지 왼쪽 골반 더 올려 더 올려 오른손 얼굴 앞에 왼쪽 어깨 앞으로 빼 빼 할 수 있어 끝까지 옳지 벗겨 이빨 오 오른발 가 다음 영상에서 만나요.